안녕하세요. 청담리 성형외과 이규철 원장입니다. 오늘은 코 성형에 대해서 말씀드리겠습니다. 가장 궁금해하시는 코 성형 연골 종류에 대해 설명해 드릴게요. 코끝을 높이는 데 쓰이는 재료는 첫째, 자가연골, 즉 귀연골과 코 안쪽에 있는 비중형 연골, 갈비뼈에 붙어 있는 늑연골이 있습니다. 동종 이식 재료인 기증 늑연골이 있고 인공물질에는 매드포와 메쉬 등이 있습니다. 환자분의 코 상태가 제일 중요합니다. 코의 골격과 피부, 연부 조직이 두꺼운지 얇은지, CT상 코뼈, 코 안쪽의 중격이 휘어 있는지 등의 상태, 합의갑계의 비율 등, 그리고 환자분이 가지고 계신 코에 기능적인 불편함이 있는지 먼저 알아본 후에 연골을 추천해 드릴 수 있어요. 연골을 말씀드리기 전에 이건 꼭 기억하세요. 코는 잘생기고 예쁘게 보이기 위한 구조가 아니에요. 지극히 아주 중요한 기능을 하는 기관입니다. 코는 호흡, 가습, 여과, 후각을 담당합니다. 우리가 코를 막고 하루만 있어 보세요. 굉장히 불편하실 겁니다. 이런 기능적인 것을 먼저 고려해야 합니다. 고질적으로 코막힘 같은 불편감이 있다면 수술적 치료를 하는 이비인후과 진료를 먼저 받아보시기를 추천드립니다. 즉, 코는 첫 번째로 기능이 제일 중요한데요. 그 후에 미용을 생각하셔야 합니다. 기능적으로 괜찮은 분이라는 전제하에 저는 첫 번째 선택으로는 귀연골을 추천드리고 있습니다. 귀연골은 탄력 연골로 콜라겐에 엘라스틴이 포함되어 있어서 플렉서블, 즉 유연한 지지와 유지를 해주는 기능을 하고 있어요. 반면 비중형 연골과 늑연골은 초자연골이라고 해서 콜라겐으로만 이루어져 있어 단단합니다. 원래 코끝은 굉장히 유연 플렉서블해요. 이것은 날개 연골, 즉 비익 연골이 탄력 연골이기 때문인데요. 이런 코의 해부학적 성상을 지켜주는 연골 재료는 귀연골입니다. 오래전에는 콧대부터 코끝까지 L자 모양의 실리콘을 사용했어요. 여기서 중요한 점은 코끝 위에 실리콘이 올려지면 실리콘의 무게와 코끝 연부 조직이 누르는 압력 때문에 날개 연골이 약해집니다. 그래서 날개 연골이 무너지거나 한쪽이 약해져서 실리콘이 한쪽 방향으로 변이되는 거예요. 언제나 피부, 지방, 근육 등의 연부 조직을 꼭 생각해야 하는데요. 코를 높이고 길이를 늘릴 때 연부 조직이 늘어나는 탄력성이 매우 중요합니다. 탄력이 적은 연부 조직은 코를 높이거나 길이를 늘리는데 제약이 있어요. 연부 조직은 늘리면 늘릴수록 원래대로 돌아가려는 힘이 세지기 때문에 많이 늘리면 그만큼 돌아가지 못하게 잡아줄 수 있는 힘이 필요합니다. 그래서 자가연골이라는 지지대를 보충해서 사용하는 거고요. 수술 후 흉조직에 의한 수축력도 생기기 때문에 이러한 것도 고려해야 되고요. 자가연골 중에 귀연골, 비중형 연골, 늑연골 순으로 버티는 강도가 셉니다. 그래서 높이나 길이를 많이 늘리고 싶으면 점점 더 강도가 센 연골을 선택하는 게 성형외과 의사에게는 좋은 선택이 됩니다. 하지만 코에서는 연부 조직의 힘을 이길 수 있는 지지대는 없는 것 같아요. 저는 이렇게 생각합니다. 이기지 못할 거면 약간은 져줘도 되지 않겠나? 지지대가 단단하고 세면 원래대로 돌아가고자 하는 연부 조직이 코끝 쪽에서부터 얇아지게 됩니다. 그래서 연골 윤곽이 드러나 보이고 피부는 매우 얇아져 있죠. 지지대가 약하면 당연히 그런 얇아지는 효과는 적어지지만 길이와 높이를 많이 늘리기는 한계가 있습니다. 그래서 티가 나는 코, 자연스러운 코, 어떤 코를 원하는지 환자들과 상의한 후 어떤 연골을 쓸지 결정하게 됩니다. 저는 처음 하시는 코는 귀연골을 권유드리는 경우가 많습니다. 코의 경우 연부 조직이 코의 장기적인 경과에 제일 중요한 영향을 끼치기 때문에 현재 코에서 자연스럽게 코를 높여주는 방향으로 말씀드립니다. 본인이 코에서 너무 과한 것을 원하시면 저는 다른 병원 상담을 추천드립니다. 성형외과 전문의들은 대체로 처음엔 접근하기 쉬운 간단한 방법의 귀연골을 사용하다가 길이와 높이의 한계 때문에 비중형 연골로 점차 바꾸다가 기능적인 면에서의 한계를 극복하기 위한 기증 늑연골 또는 늑연골, 아니면 복잡한 방법의 귀연골 방법으로 하는 것 같습니다. 기능적인 면을 극복하면서
높이와 길이를 좀 더 티나는 방향으로 가려면 늑연골, 그렇지 않고 연부 조직을 좀 더 고려하고 코 연골의 해부학적 위치와 기능을 유지하고 어느 정도 높이와 길이를 자연스럽게 하는 방법으로 한다면 귀연골로 가는 것 같습니다. 귀연골은 약한 탄력 연골입니다. 잘 구부러지고 이 연골이 어떻게 지지대 역할을 할 수 있을까 하지만 귀연골은 연골 자체는 약하지만 두꺼운 연골막과 함께면 매우 강해집니다. 따라서 연골막을 포함하여 채취하게 되면 탄력을 유지하면서 강도가 세지게 돼요. 그리고 이 연골은 휘어있기 때문에 두 겹으로 묶어줘서 지지 강도를 크게 할 수 있습니다. 당연히 유연한 플렉서블한 것은 유지되고요. 귀연골이 크고 두껍다면 귀연골로 선택하시는 것을 저는 추천드립니다. 지지대로서 귀연골이 다른 연골에 비해 약하기 때문에 코 연부 조직 박리를 매우 세밀히 해야 합니다. 길이를 늘리기 위한 두루마리, 즉 스크롤 에어리어와 날개 연골 가쪽에 액세서리 인대, 절제와 강한 섬유 조직들이 박리, 코 피부가 늘어나는 것을 제한하는 것들을 다른 지지대를 사용할 때보다도 더 세밀히, 그리고 날개 연골을 손상시키지 않게 박리하는 게 매우 중요합니다. 이것이 돼야 코의 길이나 높이를 높이고 오래 유지하게 할 수 있습니다. 저는 귀연골의 개념은 해부학적 구조들을 박리한 후에 연골 자체의 힘으로 유지하게 하는 강한 지지대가 아닌 유지를 도와주는 연골이다라는 개념으로 귀연골을 해석합니다. 우리가 돼지코를 얘기하죠. 예전엔 코 수술할 때 길이를 조절하지 못하고 높이만 높이게 되면 당연히 연부 조직이 당기게 돼서 돼지코처럼 된다는 식으로 말할 때 쓰였는데, 요즘에는 코 수술 후 자신의 코를 유연하게 플렉서블하게 움직일 수 있는지 물어보는 방식으로 돼지코를 말씀하시더라고요. 손으로 코끝을 누르면 코끝이 내려갔다 올라오는 것, 코끝을 위로 들어 올렸을 때 들어 올려졌다 원래대로 내려오는 코, 이 유연한 플렉서블한 것을 돼지코라고 표현하시더라고요. 지지 연골 중에 이 돼지코가 될 수 있는 재료가 귀연골입니다. 코 지지대를 비주에만 두어서 막성 중격, 즉 코 중격 중에 비중격과 날개 연골 사이에 단단한 조직이 없는 얇은 점막과 소량의 연부 조직만이 있는 중격이 있습니다. 저는 이 막성 중격 보존을 중요하게 여깁니다. 그리고 지지 연골을 코의 전비극이라는 뼈 위에 고정하여 튼튼하게 하는 것보다는 그 전비극과 어느 정도 떨어져서 연부 조직이 받치게 하는 플로팅, 즉 약간 떠있는 개념을 역시 중요하게 여깁니다. 이러한 개념을 중시하면서 귀연골을 사용할 시에는 연골 간의 봉합 테크닉이 매우 중요합니다. 귀연골의 장점은 연골막을 살리기 때문에 연골 자체의 혈액 공급이 원활하고 코 연골과의 결합이 빨리 되어 탄력적인 지지 강도도 잘 유지되는 것 같습니다. 그러기엔 코 날개 연골이 손상 없는 박리, 코 연골 사이의 섬유 조작 박리, 코끝의 조작, 코 연부 조직의 넓은 박리 등의 세밀한 조작과 귀연골막을 손상 없이 채취하는 방법을 통해 얻을 수 있습니다. 그래서 귀연골로 제대로 수술한다면 수술 시간이 오래 걸립니다. 몇 년 전부터는 코 상담 시에 CT를 찍어서 상담을 하는데요. 비중격이 휘어 있으신 분이 굉장히 많으십니다. 대부분 큰 불편감이 없으신 상태로요. 이런 분들은 가급적 비중격을 쓰지 않으려 하고 있습니다. 예전에는 비중격이 많이 휘거나 양이 적거나 강도가 약할 때 백업 재료로 기증 늑연골을 사용했어요. 기증 늑연골 전에는 매드포어라는 재료가 코를 높이는데 효과적이었으나 인공 재료였기 때문에 염증과 점막을 통해 튀어나온 등의 부작용이 심해 기증연골로 대체되었죠. 늑연골을 오래전부터 써오던 분들은 늑연골로 계속 해오셨지만 코로나 때 기증 늑연골의 수입이 매우 제한되어 있다 보니 직접 늑연골의 채취 수술로 많이 전환된 상태고요. 코로나 이후로 자가 늑연골을 이용한 수술이 많아졌고 소셜미디어로 인한 화려한 코를 원하는 경향이 뚜렷해져 요즘에는 첫 수술에 늑연골을 하시겠다는 분들이 늘어나는 추세입니다. 늑연골을 추천하시는 성형외과 전문의들은 어차피 귀연골 비중격으로 하면 자연스럽게 내려갈 수밖에 없으니
그때 가서 다시 하지 말고 처음부터 늑연골로 하자는 주장인 것 같습니다. 그러나 늑연골이 만능은 아니거든요. 와핑. 늑연골이 시간이 가면 갈수록 휘는 문제점과 단순 코 성형을 위해 갈비뼈 부위에 상처를 만들어야 하는 게 맞는 것인지 하는 의문이 듭니다. 수술은 사람이 하는 것이기 때문에 재수술의 가능성을 염두에 두어야 합니다. 저 같은 경우는 늑연골은 코 재수술, 즉 구축코 같은 경우에 추천드리고 있고요. 이전 수술에서 연골을 다 소진하신 분들의 재수술에 기증 늑연골이나 늑연골을 추천드리고 있습니다. 하지만 저는 구축코 같은 재수술에도 귀연골로 자연스럽게 해드리고 싶은 마음이 큽니다. 화려한 코를 원하셔서 젊을 때 늑연골로 코를 높이신다면 반드시 나중을 위해 귀연골 한쪽은 꼭 남겨두시는 게 좋지 않을까 합니다. 피어싱도 하지 마시고요. 저희 코 경험상으로는 귀연골로 3mm 수술을 잘한다는 전제로 우리나라 분들의 코끝을 높이는 측면에서 연부 조직과 지지대의 균형을 오랜 기간 적절하게 잡아주는 연골은 귀연골이 아닐까 합니다. 코에 기능적 불편감이 없다면 저는 귀연골을 첫 번째 초이스로 잡습니다. 저는 귀연골로 자연스러운 코를 가지게 되신 분들에게는 이제 수술한 코가 아니라 그냥 너희 코가 된 거다 라고 말합니다. 오늘은 코연골, 그 중에서도 귀연골에 대해서 말씀드려 보았습니다. 비중격과 늑연골에 대해서는 다음 기회에 말씀드리겠습니다. 이상 청담루이 성형외과 이규철이었습니다. 구독, 좋아요, 알림 설정 많이 눌러주세요. 감사합니다. 코 수술을 할 때 이제 비주절개랑 이 안쪽에 코 안쪽 절개를 통해서 연골 박리와 뼈 박리가 들어가게 되는데요. 이렇게 열게 되면 이 골격이 드러납니다. 이 골격, 연부 조직 안에 골격이 이렇게 생겨 있어요. 뼈하고 그다음에 연골 부위, 날개 연골 부위 이렇게 나눠지게 되는데, 아까 말씀드렸듯이 예전에는 이 코 높이를 L자 실리콘을 여기 위에다 올려놨어요. 이 연부 조직이 눌러내리는 압력과 날개 연골이 버티는 지지의 힘이 균형을 이루고 있었는데, L자 실리콘이 들어가면서 눌리는 이 힘에 의해서 날개 연골이 약해져요. 어느 쪽 한쪽이 또 약해지면 날개 연골이 이렇게 되거나 아니면 날개 연골 사이로 이 실리콘이 들어가거나, 연부 조직이 이 L자 실리콘 끝에 압력을 받게 돼서 거의 노출되는 정도까지 얇아지는 경우가 생기는 원인입니다. 늑연골이나 비중격을 하게 되면 이 자체 막성중격이 파괴가 되기 때문에 돼지코가 될 수가 없는 거고요. 심발하고 귀연골입니다. 이 귀연골을 3등분으로 잘라서 두 겹으로는 이 비주를 지지하게 되는 지지연골로 잡고요. 이거는 이제 길이를 조절하는 거. 길이를 좀 길게 하거나 길이를 짧게 할 경우에 날개 연골과 원래 코 연골 사이에 길이를 조절하는 개념. 그러니까 이것도 마찬가지로 L자 개념이죠. 이 안에 귀연골, 이 지지대를 놓습니다. 이 지지대를 놔야 어떤 게 올라와도 아래쪽에서 날개 연골이 지지하는 힘을 도와줄 수가 있게 돼요. 저는 장기적인 관점에서 화려한 코보다는 자연스러운 코를 추구합니다.